Logic B កំពុង បន្ត ប្រឈម មុខ គ្នា នៅ ក្នុង ស្រុក ខ្មែរ ជា ពាក់ កណ្ដាល សតវត្ស មក ហើយ គឺ Logic យូនូបនីយកម្ម និង Logic រំដោះ ជាតិ ខ្មែរ មក ទល់ នៅ សប្ដាហ៍ ថ្ងៃ នេះ Logic អាណានិគម និជម យួន កំពុង តែ ឈ្នះ និង បំផ្លិច បំផ្លាញ ប្រទេស កម្ពុជា ក៏ ប៉ុន្តែ Logic រំដោះ ជាតិ ខ្មែរ និង ឈ្នះ ជា ដាច់ ខាត ទៅ អនាគត បើ ប្រជា ជាតិ ខ្មែរ ក្លាហាន ហ៊ាន ងើប ឡើង រំដោះ តាម ទាមទារ ឯករាជ្យ ព្រោះ Logic រំដោះ ជាតិ គឺ ជា កម្លាំង ស្រប តាម ច្បាប់ អន្តរជាតិ និង ស្រប តាម ច្បាប់ មនុស្ស ជាតិ ដល់ ពេល ដែល ខ្មែរ ត្រូវ ងើប បះ បោរ ដេញ អាណានិគម និយម យួន ឲ្យ ចេញ ពី ស្រុក ខ្មែរ និង ត្រូវ ទម្លាក់ ហ៊ុន សែន ឲ្យ ចុះ ពី អំណាច ដើម្បី ឯករាជ្យ សេរី ភាព និង លទ្ធិ ប្រជាធិបតេយ្យ ហើយ បើ ខ្មែរ ទុក របប រាជា និយម ទី 2 នេះ ខ្មែរ ពុំ អាច ដេញ យួន រំលំ របស់ ផ្ដាច់ ការ និង អនុវត្ត លទ្ធិ ប្រជាធិបតេយ្យ បាន ទេ ព្រោះ សព្វ ថ្ងៃ រាជា និយម ទី 2 និង បក ប្រជា ជន អាយ៉ង យួន បំរើ Logic យូនូបនីយកម្ម នៅ កម្ពុជា ខ្មែរ ត្រូវ ធ្វើ បដិវត្ត ការ ជួប តាម សម្ពាធ 2 យ៉ាង គឺ សម្ពាធ មហា ជន ក្នុង ស្រុក និង សម្ពាធ អន្តរជាតិ ក្រៅ ស្រុក ខ្មែរ ត្រូវ អនុវត្ត យុទ្ធ វិធី រំដោះ ជាតិ ដោយ ប្រជា ជាតិ ជាមួយ ប្រជា ជាតិ និង ដើម្បី ប្រជា ជាតិ ការ បង្កើត ក្រុម ប្រឹក្សា ជាតិ អន្តរការ ជា ការ ស្របច្បាប់ និង ចាំបាច់ ណាស់ ដើម្បី ដឹក នាំ និង គ្រប់ គ្រង បដិវត្ត ឲ្យ បាន ជោគជ័យ សព្វ ថ្ងៃ ប្រទេស ខ្មែរ មាន រដ្ឋាភិបាល ចោល សភា ចោល នាយក រដ្ឋ មន្ត្រី ចោល ខ្មែរ ត្រូវ រំដោះ ជាតិ តាម មជ្ឈបាយ លោក មហាត្មៈ កាន់ធិ និង មជ្ឈបាយ ប្រទេស អារ៉ាប់ ដូច ជា ប្រទេស លីប៊ី ប្រទេស អេហ្ស៊ីប និង ឡាវ ការ សន្យា ធ្វើ កំណែ ទម្រង់ ដល់ ទី ជម្រៅ នៃ បក ប្រជា ជន ក្បត់ ជាតិ ជា ការ សន្យា ខ្យល់ បោក ប្រាស់ ដូច សព ដង សូម ស្ដាប់ សេចក្តី អធិប្បាយ របស់ លោក ឧចល ដូច ត ទៅ នេះ ដែលស្ដាប់វិទ្យុបដិវត្តការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកហ៊ុនសែនបក្សប្រជាជនប្លន់សន្លឹកឆ្នោតពីប្រជារាស្ត្របានហើយដោយច្បាមយកហុកសិបប្រាំបីអាសនៈទម្លាក់ចោលឲ្យបក្សសង្គ្រោះជាតិហាសិបប្រាំកៅអីគេបង្កើតសភាចោលរដ្ឋាភិបាលចោលនាយករដ្ឋមន្ត្រីចោលប្រធានរដ្ឋសភាចោលបក្សទាំងពីរគេកំពុងប្រើល្បិចចរចាដើម្បីបំភាន់ភ្នែកបំភាន់ប្រជាអារម្មណ៍ប្រជារាស្ត្រឲ្យភ្លេច ពីបញ្ហាដើមគឺការគោរពឆន្ទៈរាស្ត្រក្នុងលទ្ធិប្រជាធិបតេយ្យនៃការបោះឆ្នោតបើបកទាំងពីរនៅតែមិនគោរពឆន្ទៈប្រជាជាតិខ្មែរដែលជាប្រភពនៃអំណាចនោះប្រជាជាតិខ្មែរត្រូវបង្កើតក្រុមប្រឹក្សាជាតិអន្តរការឲ្យបានជាដាច់ខាតដើម្បីក្តាប់អំណាចហើយដោះស្រាយបញ្ហានានាទាំងអស់មានបញ្ហាឯករាជ្យប្រទេសរំលំរដ្ឋាភិបាលផ្ដាច់ការនិងអនុវត្តលទ្ធិប្រជាធិបតេយ្យដោយប្រជាជាតិជាមួយ ប្រជាជាតិនឹងដើម្បីប្រជាជាតិដូច្នេះថ្ងៃនេះខ្ញុំសូមអធិប្បាយពីកម្លាំងប្រឈមមុខពីរដែលកើតចេញមកពី Logic 2 នៅប្រទេសកម្ពុជា Logic ទាំង 2 នេះហើយដែលជាប្រភពប្រទៀងប្រទូគ្នាធ្វើឲ្យស្រុកខ្មែរស្លាប់រលត់រលាយឬអាចឲ្យខ្មែររស់រុងរឿងឡើងវិញបានទី 1 គឺ Logic យូនូបនីយកម្ម គឺជាកម្លាំងនៃអ្នកដឹកនាំយួនដែលខំធ្វើអាណានិគមលើទឹកដី ខ្មែរ លើប្រជាជាតិ ខ្មែរ ជាងកន្លះ សតវត្ស មក ហើយ ទី 2 គឺ Logic នៃ ប្រជាជាតិ ខ្មែរ ដែល ជា កម្លាំង ខំ ការពារ រក្សា ទាមទារ ឯករាជ្យ អធិបតេយ្យភាព នៃ ប្រទេស កម្ពុជា និង សេរី ភាព របស់ ខ្លួន ដើម្បី ទទួល បាន លទ្ធិ ប្រជាធិបតេយ្យ Logic ទាំង 2 នេះ មាន ភាព ផ្ទុយ គ្នា ស្រឡះ ប្រឆាំង គ្នា ទៅ វិញ ទៅ មក ហើយ ធ្វើ ការ ប្រយុទ្ធ គ្នា រហូត ជាង កន្លះ សតវត្ស មក ហើយ តាម ពិត មនុស្ស ជាតិ មាន ខ្មែរ យួន ជា ដើម មិន ត្រូវ ការប្រយុទ្ធ បែបនេះទេ នៅក្នុង សតវត្ស ទី 21 នេះ ព្រោះ Logic នៃ ចក្រពត្តិ និយម ហួស សម័យ ព្រោះ Logic ឯករាជ្យ និយម បំរើ មនុស្ស ជាតិ សព្វ ថ្ងៃ គឺ Logic យួន ដែល កំពុង ជិះ ជាន់ ឆ្លៀន ពៀន ទន្ទ្រាន លើ ប្រទេស ខ្មែរ ព្រោះ វា មាន កម្លាំង វា អាច វាយ បំបាក់ ខ្មែរ តែ ខ្មែរ អាច បះ បោរ បាន គ្រប់ ពេល ហើយ កុំភ្លេច ថា សព្វ ថ្ងៃ នេះ មាន តុលាការ ព្រហ្មទណ្ឌ អន្តរជាតិ ផ្នែក យុត្តិធម៌ អន្តរជាតិ សម្រាប់ការពារយុទ្ធ
ติทอร์สไลพิบในมนุษย์จิตโลจิตในประเทศขมายกำปองต้นซอยแม่นปลวดเติบแต่หนึ่งเงือปีสังเครียมรำไรรอบสัตว์วัดมหาวิแต่ประเทศจิตขมายกำปองปรังรือบำบระปลอดช่างและดักนอมยวนท้องปลอดช่างและดักนอมขมายกมณิสะเลภูมิอายองยวนได้คละเมียนครูนเจียขมายบาเจียยวนประเทศจิตขมายใจแต่ลมดอกประเทศขมายอ่อยบ้านของฉันปีปอนระบายนี่ปมมุสเซยวนหนึ่งชนะบันโตตามกาเบาประระบอกเวียตามระยะอายองครูนขมายขบาวยวนโลจิตยวนคือโลจิตจักรปนิยมกมณิสนิยมหัวสมัยปูลคือเจียโลจิตสัตวติดับประบุตีมาพัยได้ยกมัดโชบายแต่เฮียนเทวอาณาในกรมเทวเจียมัดโชบายจำรันยกทนเทียนประเทศต้นสาวตามกาปรากำลังตัวกำลังสำงัดปริบไซปราอาวุธนึ่งจงกรมโดยสัตสหายคือตริสไดในคลังเชนี้ดาวิปมกรบตามสถิมนุสเจตีรีไอโลจิตประเจตขมายเว้นคือเจียโลจิตมนุสเจตเตรียมเตียไอกระยิบอัตตาเพียบในตามสัตวัตตีมาพัยมูเจียโลจิตกรบฉบับอันตรเจตขนมกรอบขันองกาสหประเจตสหกรมรบขนมกรอบขันสมาคมประเทศอาเซียนเจียโลจิตในมนุสเจตได้กรบฉบับเนียนเนียขนมปิภพโลกเมียนฉบับในองกาอันตรเจตเนียนเนียโดยไอซีเคหรือตุลาการยุติธรรมอันตรเจตหนึ่งไอซีซีบารังไฮทาเซไปอีหรือตุลาการพรหมตนอันตรายเจ็ดจะดังในยี่ปีโลจิกยวนหรือโลจิกอันนาลิกุมยวนสัตย์ไงยวนเมียนปล่อยเจียจนชนะเจ็ดเมื่อร้อยลินเนี่ยลักษณะเวียนเมียนสมัติเพียบรับตะเพียบเวทตะใดเลอประเทศจัดคางคือตะใดขมาเลียววิอัดสัวชันแต่ปล่อยเจียเจ็ดเวียเต้วิอัดขอรบฉบับอันตรายเจ็ดเต้ทั่วยวนเจียประเทศกรมมณีเมียนกรมนัดเลียนเปลี่ยนเอาไว้ไว้เวทัดนั่นเลยการสมรจในปะกรมมณียวนปะกรมมณียวนคือเทียประเทศยวนประเทศจนยวนใจแต่กรบตามสิกรสำหรับปะประเทศปะเชียนแนบังการนโยบายปะคือเชียนโยบายประเทศยวนแต่มูลนั่งเชียนโยบายระบอบทาผิบาลยวนปะกรมมณียวนเชียจะไว้เลยปะประเทศจนขมายหุ่นแซนให้สำเร็จเชียซิมดาวปะกรมมณียวนบานสำหรับจัดเชียนเปลี่ยนประเทศขมายโดยชนะสถาบันรับเมียนสเพียยวนระทาผิบาลยวนใจแต่อันวัดนโยบายอาณาลิกรมยวนไปบ้านสำหรับได้เนี่ยดักนองขมายเจียขยมกันเจียยวนโดยฉะนั้นฮอนไซน์ไลค์ขมายเนี่ยนโยบายขมายรัฐขมายไตรไตบำรายยวนยวนไปยกทฤษฎีกรมนี้มกอันวัดปูลคืออำนาจบานเมาดอยจงกำเพลิงเวียบอลลอมยกทฤษฎีสัมผัสนิยมเชี่ยสมบอกกล้ามกบ่มพ่อบ่มพอลจัดโตสู่ใบอาณาลิกรมในจนเจียยวนหมดเลยสระขมายกาจอจ่าเปรย์จันคือดำใบสำรวจกาทัวจำบังตามอาวุธบังโตเลือกที่เลียนประยุทธ์นั่งเกี่ยวกอลอุบายดำใบรกจำนัชแนบันโตปูลคือลอยกาปลากำเพลิงเชี่ยบันโตเจตีบันจับวีมันเยากาจอจ่าสำรับบันจับจุ่มลวดนโยบายในขนมวัปทอประเทศเซรัยเต้คือเชี่ยโลซิชแนชเนี่ยตามกรบมัชโชบายตัวเชี่ยตามกาตราอำเภอออกกระเพรียบไซก็ดอยหรือตามกาสัญญาเนียนเนียอดโกรบก็ดอยเวียพระวัปทอนั่งจะรัดจนเจียวนได้ขมายสังเกตเคยเมียนจะรัดเบาประเกไอคือจะรัดเชียนเปลี่ยนเลยจนเจียจัดค้างขนมประวัติศาสตร์ขมายเบาประเนี่ยดัดนอมบดจีดเนียนเนียขนมประเทศจัดค้างคนสายสารเพียบปรับประเจียจัดขมายทางกวดเจียขยมยวนดอกล้วนผมรู้ตีลูกชายคนสายกวดเจือเรือเยาวีทีเทวอัตตะเคียดสำหรับล้วนไอเต้ยดับใบจีดรัวปลัวจีดยวนเวียมมันใหญ่เยอะเทวกาสำหรับเกงประวันดอยมันก็รบฉบับอันตรายจีดโนเต้ซีฮานุกอดดังครวนถักเขาได้เขาเจยยวนทาเจียสัตกรอบเปื้อปรับประเจียจิตขมายแต่ฮอนไซน์หนึ่งซีฮานุฮักดังครวนปรำเปิลไทยมาดองปรำเปิลไทยมาดองแต่เพลินในแต่เพลินคือบังโตขบจิตดอกไงสลับนี่ไอศาสนาการได้คือเจียศาสนาลายตุ่มเปียบังโจลวัปปะทอจนจิตดอกเตยลงโลกดำใบเล็บวัปปะทอจังนุตุ่มเปียเจียอาหาเจงจำสมาระใดจนจิตเวียเลือกบกซ้ำกรบตัวอังบกกลล
ខ្មែរអត់អៀនខ្មែរអត់មាន
ทำไมเติมเมื่อปีนัดเยอะแต่ทีรมเราเจ็ดหลังวิ่งเราเกิดเราให้พอปีกรุบจวงจุ้ยเจมุนสัตว์ไงโลกจะยวนอาเตียงสลบเยาะปะสังครุเชียดเอาคลายเจ็บปะสังครุเจ้าให้คลายเจ็บปะกบเจ็ดบานทำไมในแต่มันบอกบ้องให้ปราวัตถอแบบปุตตะศาสนาสารปรามสารปรามใบสารดอกสลดตรองนะเราหดเราทำไมกระห้องรวมเลยวัตถอแบบปุตตะศาสนาเจ้าคือรวมเลยวัดอารามอ๋อปีชนะ ไม่ควรประมวลรอยจัดสัปปรมรอยจงชนะไม่ควรประมวลรอยจัดสัปปรมใบทำไมมันเห็นเบาประบอรเตเต้ให้มันจังพลังสำนองเตรียมเจียวสำนองหรือซองสัตย์เตปลวกประชีพมาการประพฤติศาสนาเชียงไก่สัพเพรอยปัดแมนตาสัตย์ไงเมียนเลียลำตะลอยอัติปุลปรมัญญาศาสนาคละหรือคือศาสนาคละก็ได้ขนมปะเรบบัตสัตย์ไงเนตดักนองขมายบัตประชีพขมายในบัมรายุนเนตขนมกำลังประโยชน์ประชมก ในโลจิสติกส์ปีพรุ่งดำไม่อำนาจกลัวซ้ายครองปะพวกจำแนงดลานักดักนองขมายขมิ้นกรุบยึดแต่ทอตุลาการพรุ่งตุลาการทัดกรามอำนาจในโยบายปะพวกสลบขมายเจียสลบปราอำนาจแต่เฮียนปุริสลบขมายอัดกรุบฉบับคืออนิเตรอดคือนักดักนองขมายได้กบฏเจียได้บำราโลจิสกำลังเฉลียนเปลี่ยนขมายปีสำนักยุนดำไปบำราประยอดตัวยุนรัฐบาลขมายบำรายุนนุปนิยกรรมตามเพียบกำซ่าเชียง ก่อนลักษณะวัดมกหายบางขมายมันเริ่มบ่มมาระเอาบอลเตอันตรเจียดังลือโตกตีเตคือขมายสลับลักษณะเศรษฐกิจขมายรัฐแต่อันทอยตนสายใจตนสายใจพรุ่งตุ่มหนึ่งจันยวนโจเปียกเป็นประเทศขมายวัดปะตัวขมายนั่งรอเลี้ยจมวยนั่งตุ่มเลี้ยมตุ่มรอบเนียนเนียประเทศขมายมันเตรียมกัดปีอนาคตในเนี่ยนโยบายขมายนามวยเตเกตรเนี่ยบอกกัดปีอนาคตประเทศขมายนั่งอนาคตประเทศขมายวิ่งอุปกรณ์ ในโลกยุนเชื่อจำฮอยุนแบบปลายกองตัวเบียอ่อยลุกลอยขมายตั้งปีจงชนะเมื่อปอนปรนบุญรอยจัดสับปรนไบรนั่งตามชนะเมื่อปอนปรนบุญรอยจัดสับปรนบุญรอฮดรอชนะเมื่อปอนปรนบุญรอยแปดสับปรนบุญเมียนจำนวนสันทักสันทบเชื่อบรรจบเรียบบรรทบฮอนไซน์เจียเซมแปนสวรรค์จันทร์ซีเฮงสันรันอ่อยกันกาเจียอายองเวียบอมราในโยบายยุนโนปนีกรรมเวียปีทั้งไงตรมเปิลและกระดาเมื่อปอนปรนบุญรอยจัดสับปรนบุญมาปลัวเลือกเคร่งตรมเปิลเปิดขบัดมหาจิต ตายุนโฮจิมินห์เรียบบรรดาอยู่เรียบจมรุ่นอ่อยเนี่ยในโยบายบัตรเชียร์ขมายล้างบนล้างสระเชียร์ดำเสร็จไหนเมียนกัตตยวเมียนลอยเมียนกำเพลิงเมียนอำนาจเมียนสลายยวนเมียนวัปปะทอยยวนเชียดดำบงเมียนเมยวนท่อมท่อมเจริญนะได้บอกกรบเกลากัดกูนังอันวัดยวนโนปนิยกรรมในสกมายเป็นอุปธรรมบันดงในเยธาสถานละเพียบนี่มันอาจเวทระลับทอยกลายบานเต้บานเลยธาปฏิสมาเจียอาณาในกลุ่มยวนแกสเก็ต ใครเล่นดอกทอวอเงื่อนยับได้เติมแต่สลับเราไปทำไมนี้หมกกัดกูดอสไลอุปสรรคเนียนเนียการมาเปียนานในกลุ่มยวนในเรื่องสกมายเพื่อนน้องเพื่อนดอสไลปัญหานานในกลุ่มนี้เราโฮดเราสับไงยวนเวียดตรวจบรรลัยปอดเมียนในกรงสกมายสับไงเวียนเมียนกรมพลแมทโฟนยวนพนักตัวแรกแก่ในกลุ่มขนมในโยบายเวียนเลือกดำการเอาไว้ไว้ได้เวียนเธอเลือกตามกาลเทศะเมียนการเลือกดำการสัตย์เอล ทำไมสัตย์ไงนิจราชสัตย์เชียสัตย์กวดเชียสัตย์ได้บำราญยวนเอาแต่ครวนบางกรบกรองเรียนยมตีปีกงเลือบหลังเท้าเตียบยวนตรวจบรรดาปอดเมียนครองสลับระหดรอสัตย์ไงสัตย์ไงอาเตติจนขมายสนาหาเจียกกำปงงอมคือชกปลาเสวาตูระกะมีกลุ่มยวนมัดฝนขนมกลมนัดรมดอกเจียตามกาเทวแปะฮิกาขมายอัศรัยเพียบต่อตัวปอดเมียนในครองสลับเตปัวตูระตัววัดชุกกาไซ ปอดเมียนแทนในขนมกันดับได้ฮอนไซน์ปะประเจจนอายองสับทั้งไงยุบจนขมายตัวตัวหนึ่งคำตามดานปอดเมียนในขังกลายประเทศตามอันตรบันดาลยวนบรรโตกาปราขมายกบเจ็ดเนียนเนียอ่อยเทวเจรับบรรไตรเตสารับบรรไตรตีปรักษารบรอยรับปอนเนี่ยบังฮันบังเฮาทักวิกาเจ็ดขมายสัตว์สังใต้เจ็ดขมายแต่เมียนเทศอักระชัวเจ็ดเฮียนเจประติกดาซาเจ็ดไอ้ดอกเจียมเย็บเชียงวนฮอน ไซน์หนึ่งร้อยกบาลเคียวดอกไตเตี๊ดได้มอกปีรอปีสหรัฐอเมริกาโจสลกปลัวตายอำเภอลบลนระบาคล้วนขบเคียดบ่มพลานเคียดคือเคยเมียนเม
มีเนตในโยบายกบาลยวนทวนขมายมีเนตในยุบใบกบาลยวนทวนขมายมีนริจเจวงขมายได้ดังถัดเชิดขยมเกหายก่อนเนื้อแต่กบเชิดได้สำงอมสีเบียววัดเวียงโดยจรูบบาสไตขมายขยมเกแบบนี้หายโดยชนะเรียขมายนั้นปิดบ้ารมดอกครูนหายคือเมียนแต่ปะเดวัดประกาศชุกเตะได้อาจยกใจจุ่มเนื้อเลือกอุปสรรคอย่างในบ้านคือกรอบวัดจุ่มรูจนกบเชิดแต่งลายแต่งปวงนี่เจ้าจัง เชียร์ปีไซยวนเวียปุกไก่บ่งวัลมาเตเชียร์ขมายนังมาเตออันตรเชียร์ครบตุ้ยตีครบพนายวิทเวอร์ไอเรื่องข้อคลายเจตเร้เทเวอร์เตอร์ไอคลายเจคอมขมายเตอร์บ่มพลานปล่อยยอดยวนเหล่าครบดีไซในสกขมายเตอร์ยวนสาวเตอร์เวียเตอร์บ่งคอมจัดเจงปีสกขมายเตอร์โลจิกอนาลิกรมยวนซาโปรเลียบโดยจอดชุกในตีบรรจบเตอร์ยวนเวียสกจัดซาเรนในโยบายเวียจิทำไมลางวิ่งเชียร์บุยขมายสอบตามฉบับ อันตรายเจ็ดขมายเตรียมแต่บำเพ็ญปะคนแสนอาจยองยวนเจ็ดได้ค่าเตรียมจะวายยวนระบบหุ่นแสนเวียบตรวจตรวมให้จกเสาอุปกรณ์โลจิสต์ระบบระบบขมายดาวยวนเวียบตรวจเลือกกองตัวขมายตรวจสไลด์ขมายตรวจเนตดักนอนขมายขนมเลยโยบายในรัฐบาลโดยใช้ขมายเตรียมการเป็นผลโยกองตัวเอาชกเชื่อสไลด์ชกเชื่อเนตดักนอนเอาขมายเป็นจัดเจ็ดในยมลางวิ่งให้ขมายกอดเต้าเฮียนบริหารปีใหม่ยึดเท้าเก็บในสไลด์ ในเน็ตตัวมขนมปักประเจี๊ยนหุ่นสันได้ลูกเกมเหมือนแม่นเหมือนดังถักเกยกับปงทเวจะเขยมกันเจียยวนหนุ่มเต้สไลเซอร์นุ่มมนสลับไฮหุ่นสันสับไงก่อบานซาระเพียบถักครวนเจี๊ยขยมยวนได้เชี่ยมเย็บเชี่ยมบรรลุเท้าเตี้ยเทียนในเยธาในสกมาอักเมียนยวนเต้ดาวยวนตรวจในโยบายขมายโดยใช้ขมายไตรแต่ปนยนอันตรเจี๊ยเต้าปลาเปิลปนยนตามสกรรมมาเพียบนั่งปนยนขมายเปียไว้ไว้แต่ไฮทากาลมดอกเจี๊ยนั่งดังดามยกสไร เพียบนั่งลัทธิประชาธิปไตยหมกเว้นเจ้ากลางเมียทรายทลานะสำหรับประชาธิปไตยขมายขมายเตรียมหลบดอกตามการปราบบรรดาปอดำเนียนเอาโจลดอสระขมายตามเนปภูมิเนสระกสิโกกรรมกรครูบังเรียนเพื่อเอาควบโยลปีโกลได้จังนี่เตรียมต่อสู้ตามกรุบรูปเพียบเคยเถื่อปฏิกรรมตรงตรีทมเรียงเสียอำนาจรัฐบาลเจ้าสับไงด้อยอาหังสาตามใบบังหันปีเพียบกันเจียยวนอาณาลิกรมยวนสับไงนั่งชันแต่ขมายเตรียม เตียอย่างมึงมัดในสไลเพียบหนึ่งยึดติดท้อในไอกระดิ่งเพียบขมายเตรียมปลาอันตรบันดาลกลายสระพองคลองสระพองเพื่อโดยเฉพาะเตมระบบพรสายเจ้าตัวตัวกาเก็บสังกัดตามนโยบายตูระแกะมือกุ้มปีขังขนมนั่งปีขังกลายระโหดลงกู้ลงเกยในเย้ปีนักดักนำขมายกบเกียรติสับไงนักดักนอมขมายแต่งจนลงกลายแต่งบันดักบักเกียรติสับไงสกจัดบัดพนัยร่วงหนุนขนมสระดำใบ ใส่ยียกซอกมันไอ้ดำใบดอลลาร์ดำใบประยอยตัวครูนดำใบเมียนชมวัวเจียไอ้อดดอมเมียนริจิวงขบอดชกวดอย่างปูดมันเฮียนกำไรอันดาเต้คลายอ้อบกประเสริฐเชียกรัวซาสลัดคือเจียขมายประเภทน่ะดักนอมจังไรโรรบในประเจี๊ยเจียขมายแต่งมูลเนี่ยนโยบายสเตอร์เพลินคละสโลลันเมียไอ้ดอมไอ้คลายจะจำในหนังจันกอลออกบายยุนชับนะเกสเตอร์เพลินโปรกยอมลอยแต่ติงปอกติงกับ ไอเป็นอำนาจเป็นอาสนะพวกกิโยธาเลมัวคือเจ็บกาเฮ้ยเธอกาบันล้อมกรบตามฉบับหนึ่งปรับปวนชนาวโฮสมัยลวดขบเชียดกรบกรองลอยโกโจบอยวดบ้านอำนาจหายสังคมรักสียกจำในหมวกวิ่งตามอำเภอปกโรลุยเธอระเบียบนี้คือขมิ้นบันแนสิกาเชียดตัวแต่ซอกดำใบเชียดงวบของวับเต๋อประเชียดเชียดงวบของวับเต๋อนี่เชียดตรงเวือขบเชียดสำหรับปงเริงกำลังโลจิจักกับปวดอาณา ในกรมยวนกำลังประชมมุกหนึ่งพ่อวิบ้าในโลจิสติกส์ปีในเลือดตะไคร่ประเจี๊ยดขมายรัตเวตเนียขนมอันตรการแต่คือเจียตกเวตเนียจำบัดดำใบสไลเพียบบ้ามันเรือบำราอ่อยรวดเต้หรือบ่าขมิ้นรัตเพียบเรือบำราประชังเนตดักนอมขมายขบเชียดได้กลมปงรัดบันตังประเฮินจัวเจียดแต่งกายวิกาแต่งมาเยียดแต่งสันได้ยูริชับใจจำเนี้ยหนึ่งบานหมกขมายคราวปีพฤติกาหังซานามวย คลังคลาเจียะหาเชิดจำบัดประเจี๊ยดขมายกระไรคลังลางคลังเลือกาบังโฮจนเจียดยวนหมกขนมประเทศขมายครั้งนะให้นกนเงือบปากเบาประชังต่อตนเจียดไรคาประชังประเจี๊ยดจนยวนนิกรมจนยวนพวกเวียดัง
ตุ้ดตามตุนเล่เมกงเลือตุนเล่ทราบขนมกรองเดิมเนียเตรียมฉบับหรือข้อฉบับก็ได้ตรวจโจกใจคือปัจเจียประเทศเช็ดขมายได้เตรียมชนะตาดังเมียนแนวกลัวแนวสลับประมาณเนี่ยเวียอาศัยเลยกำลังยวนต่อตลดำใบบรรโตอาณาในกรมหรือขมายประเทศเช็ดขมายแตงมูลดังก้นเต้าการรมดอกเช็ดให้ประหารกำลังนี้อาจตุ้ดโดยขนมเพลิงหรือสู้นำมีขนมเปชับฉับดำใบบักประช้างปักประเจียจนพ้องประช้างปักสังครัวเจ้าพ้องบาดเก็บผมเมื่อเคยกาพระโดปัด ประเจี๊ยจมบองในขนมประติการสังคมขมายตีโดยชนะปะสังครัวเจ้าอาจจะเรียนเรียนประไฮบันเห็นขบวนประเจี๊ยจมขมายตีประเจี๊ยจมขมายเตรียมแต่ชนะในจ้องบรรจับพรวดเจี๊ยสติเราบอกประเจี๊ยจมขมายโครงการเตรียมเตียไอกระดิ่งประช่างอำเภอปลายกาประช่างรัฐบาลยุนเรียนเปลี่ยนไฮบาประเจี๊ยจมขมายเรื่องบำรักลังรัฐบาลยุนอาจนั่งรงกู้รงเกือไฮโดนพลังนโยบายเวียโครงเปชับฉับขังมกนี่ไม่ชนะขมายเตรียมบ่มตุ๊บปะ ในวัดการชุ่มตามมารยาทกำลังประเจี๊ยดขมายตัวแตงปิภพลูกอันตรายเจี๊ยบโบกนั่งประเจี๊ยดขมายคือเมียนและคณะสอบฉบับอาจเตียนหยกใจจำเนี้ยปีกาประชังสอบฉบับนิบานประเทศยวนจันหนึ่งและดักนองขมายบอดเจี๊ยดอาจนั่งรอลมรอเลี้ยแต่อนาคตเลยช้าอันตรายเจี๊ยบคือประเจี๊ยดขมายใจแต่ชนะตามการเรียนปิจารณาให้แบบขมายสนาหาเจี๊ยบแจ้งตามมัดโชว์บายเนียมเนี้ยไอบานจบใจหนึ่งเจี๊ยบพิเศษเมียนสามกิโท ตามมารยาองค์การกระทำทาภิบาลเชื่อมโยบายเชื่ออุปกรณ์ดามใบประชังประเจี๊ยดจนยวนอาณานิคมนี่คือจะกำลังสำคัญนะดามใบบังการการเก็บสังกัดเลือกรับอำนาจเจ้าสับไงองค์การสหประเจี๊ยดบอกเชื่อมโยบายประเจี๊ยดขมายอาจประชังชนะประเทศยวนจันหนึ่งขมายกบเจ็ดบานประเจี๊ยดขมายเตรียมใจชนะแต่ขมายเตรียมประคันไตต่อสู้สันซ้ำตามปรัชญาเมืองอ่อยยลสถานการเจี๊ยดหนึ่งอันตรายเจี๊ยดขมายขนม ประซองกรูบังเรียนเนี่ยนโยบายเนี่ยสลบบานรวบรวมเคลียบบาบบันเต็งดองมันเต็งดองหมดให้ขมายเตรียมจำจัดบรรโตปะในวัดอ่อยเมียนใจจุ่มเนี่ยในจงกล่าวเชียบบรรจบขนมซามกีเพียบตุลมตุลีโลเซ่รมราชเชิดขมายเตรียมแต่ชนะเลยโลเซ่อาณาในกรมยวนในขนมประเทศขมายโปรเจสติระบอบประเจี๊ยดขมายโปรเจกาต่อสู้ในประเจี๊ยดมวยดามใบไอกระเรียกประเทศระบอบครุ่นรูองกาสหประเจี๊ยดเมมฉ บักสำรับอ้อยประเจี๊ยดเนียนเนื้อได้ในกล่าวการเก็บสังกัดอาณาในกรมอาจจะบ่มรักอ้อยรุดปีเตี้ยสะเพียบใต้ขมายมันประลองจำอ้อยองค์การสหประเจี๊ยดเพื่อไว้จำนวนยืงเต้ขมายใจช่วยครวนไอจะมนสันเตปเปรียช่วยยืงเจี๊ยขังกลอยไอเดตัวเลเซตเดราขมายใจบ่มพลานจนขบเจี๊ยดหนึ่งบ่มพลานบอดเตยวนเรียนเปียเจี๊ยดได้ขาดรั้วขมายใจกำลังบาบเบาดำใบสไรเพียบประเจี๊ยดขมายรั้วสไรเพียบเพียบตระเพียบสมะเพียบคือเจี๊ยบาวัจนะได้ปะในวัด ในวัดบารังประกาศตั้งปีชั่นนำมาปอนต์เปอร์ไรปัสสัมบูรณ์มาเมื่อคือเจดัมไลส์สกอลเลกาต่อสู้ระบอบมนุษย์เจียสัตว์ไงรัฐบาลเจ้าทำไมกำปองลวงโลมเจียดหนึ่งอันตรายเจียบ่าวบัญชาท่าเวียนหนึ่งเพื่อกำนายตมรงเจียจมเริงเลือไว้ไว้ได้ประเจียดขมายจังบานคือการตะกายตมรงซีจมเริงในการบอชนาวตามยุทธศาสตร์ตาม จำนวนเลือกฉบับบอชนาวท่าวิกาตลยาเพียบรัฐบาลดังสเพียนี่จะการลวงโลมจอจารบอกเปรียบไปสายยุนเต้ขมายเหมือนเตยใจเบาหงสันปะประเจี๊ยจนติดตีขมายเตยแต่ดังสเพียเจ้ารัฐบาลเจ้าหนึ่งหงสันในยุรักเหมือนเตยเจ้าหนึ่งยุนอาณาในกรมใจเติบยืนจะขมายต่างอ้อเขียนนอมเขียนต่อสายเอาไว้ไว้ต่างอ้อจะขังกล้าบ้านต่อสมอตรังหนึ่งขนมซามมากีเพียบปลุกนำใบหลักที่ประเจี๊ยตะ ขมายได้เชื่อดำไลขมายในมนุษย์เชื้อกลอยปีกาบัจจับสังเกตจะเจ้ามาเราเรียงบล็อกคอมมอนี่หนึ่งบล็อกเซรัยประเทศหน้าก็เป็นในยุคปีเซรัยเพียประเทศสัปดาห์นิเตอร์ได้ในขนมตมเนตตมนวรักหนึ่งรับเมียนเซรัยเพียบเมียนหลักที่ประเทศสัปดาห์เติมสกอร์เพียวูปนิจกรรมสัตว์กัดเมียนดำนาล้อในขนมลูกปานสัตว์ไงประเทศขมายเมียนสัพเพเจ้ารับท้าผีบาลเจ้าในยุครัฐมนตรีเจ้าสไลกรมเจ้าโดยชนะขมายอ้อ
ជួយធ្វើឲ្យកម្លាំងខ្មែរឈ្នះ
ជំរាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការជោគទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ